విజయవాడ చరిత్రలో ఎన్నడూ లేని విధంగా బుడమేరుకు వరద రావడంతో ప్రజలు తీవ్రంగా నష్టపోయారని జగతి ఫౌండేషన్ అధ్యక్షురాలు దుర్గా కళ్యాణి, జాయింట్ సెక్రటరీ రామచంద్రమూర్తి పేర్కొన్నారు. వారికి అండగా నిలవాల్సిన బాధ్యత మనందరిపై ఉందని చెప్పారు. విజయవాడ బుడమేరు వరద బాధితులకు కేర్ హాస్పిటల్స్ సహకారంతో హైదరాబాద్కు చెందిన జగతి ఫౌండేషన్ ఆధ్వర్యంలో నిత్యావసర వస్తువులు పంపిణీ కార్యక్రమం సింగ్నగర్లోని బుదాల ఆదాము కళ్యాణ మండపంలో జరిగింది. ఈ సందర్భంగా 700 మందికి నిత్యావసర వస్తువులను సంస్థ నిర్వాహకులు అందజేశారు. అనంతరం దుర్గా కళ్యాణి మాట్లాడుతూ బుడమేరు వరదల వలన అపార నష్టం వాటిల్లిందన్నారు. రోజుల తరబడి ఇళ్లలో నీరు ఉండి ప్రజలు ఎన్నో ఇబ్బందులు పడ్డారని గుర్తు చేశారు. ఆస్తి నష్టం జరిగే బాధితులు ఆర్థిక సమస్యలు ఎదుర్కొంటున్నారని, వారికి సహాయంగా నిలిచేందుకు ఈ కార్యక్రమం చేపట్టామన్నారు. ప్రభుత్వం సహాయం అందించినప్పటికీ స్వచ్ఛంద సంస్థలు కూడా ముందుకు వచ్చి అండగా నిలవాల్సిన అవసరం ఉందన్నారు. జాయింట్ సెక్రటరీ రామచంద్రమూర్తి మాట్లాడుతూ తమ వంతు బాధ్యతగా బాధితుల కోసం నిత్యావసరాలను అందించడం జరిగిందన్నారు. కార్యక్రమంలో జగతి ఫౌండేషన్ సభ్యులు, కేర్ హాస్పిటల్ ప్రతినిధులు పాల్గొన్నారు. నేను ఒక సాఫ్ట్వేర్ ఐటీలో వర్క్ చేసేవాళ్ళము. మేమందరం లైక్ మైండెడ్ పీపుల్తో జగతి ఫౌండేషన్ అనే ఎన్జిఓని స్టార్ట్ చేయడం జరిగింది. గత 4 ఏళ్లుగా రకరకాల వర్టికల్స్లో మేము పనిచేస్తున్నాం. విమెన్ ఎడ్యుకేషన్, హెల్త్, ఎన్విరాన్మెంట్ రకరకాల విభాగాల్లో మా సేవలను అందిస్తున్నాము. మాకు చాలామంది పార్ట్నర్స్, స్పాన్సర్స్ సహకారం అందిస్తున్నారు. చాలా థ్యాంక్స్ టు ఆల్ అవర్ స్పాన్సర్స్, వాలంటీర్స్. రీసెంట్గా జరిగిన ఫ్లడ్స్ ఏపీ అండ్ తెలంగాణలో డిఫరెంట్ ఏరియాస్లో జరిగిన ఫ్లడ్స్తో చాలామంది వాళ్ళు లైవ్లీహుడ్ కోల్పోయారు. సో వాళ్ళందరికీ సహాయం చేయాలని జగతి ఫౌండేషన్ సంకల్పించింది. సో తెలంగాణలో ఖమ్మం, మహబూబాద్ డిస్ట్రిక్ట్లో రకరకాల విలేజెస్లో కవర్ చేస్తూ మేము డైలీ రేషన్ కిట్స్, అలాగే కిచెన్ యూటెన్సిల్ అండ్ అలాగే హైజీన్ కిట్స్ అందజేయడం జరిగింది. అలాగే విజయవాడలో ఈరోజు ఈ కార్యక్రమంలో 750 ఫ్యామిలీస్కి నిత్యావసర సరుకులు అందిస్తున్నాము. మాకు ఈ ప్రోగ్రామ్కి సిఎస్ఆర్ పార్ట్నర్షిప్ కేర్ హాస్పిటల్స్ ఉన్నారు. స్పెషల్ థ్యాంక్స్ టు కేర్ హాస్పిటల్స్. ఇలాంటి ఎన్నో ప్రోగ్రాంలు విజయవాడ టీంతో కలిసి చేయాలనుకుంటున్నాం.